އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަންނަ ބަދަލުތަކާއި ގެންނަ ބަދަލުތައް. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަންނަ ބަދަލުތަކަކީ އަކުރާއި ފިލި ގުޅުވުމުން ކިޔުމުގެ ވައްޓަފާޅިއަށް އަންނަ ބަދަލުތައް. މިއީ ބަހުރުވައިގެ ނިސްބަތުން އަންނަ ޠަބީޢީ ބަދަލުތައް. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ގެންނަ ބަދަލުތަކަކީ ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔުމުގަ ގެނެވޭ ތަފާތު ބަދަލުތައް. މިއީ ތަޖްވީދުގެ ޤަވާޢިދުގެ ނިސްބަތުން ގެންނަންޖެހޭ ޚާއްޞަ ބަދަލުތައް. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އެންމެ ފުރަތަމަ ފަރިތަވާން ޖެހޭނީ އަންނަ ބަދަލުތަކަށް. އެއަށްފަހު ފަރިތަވާން ޖެހޭނީ ގެންނަ ބަދަލުތަކަށް. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރަން ޖެހޭނީ އަންނަ ބަދަލުތަކާއި ގެންނަ ބަދަލުތައް އެނގޭ ގޮތަށް. ބައެއްފަހަރު ދަރިވަރުން ޤުރުއާން ފިލާވަޅު ދަސްކޮށް ނިމޭއިރު ދަރިވަރުންނަށް ނޭނގޭ އަންނަ ބަދަލުތަކެއް، ގެންނަ ބަދަލުތަކެއް. އެހެންވީމަ އެއީ ކީރިތި ޤުރުއާން ރަނގަޅަށް އިޚްލާޞްތެރިކަމާއެކު ދަސް ނުކުރާކަމުގެ ޢަލާމާތެއް. އެގޮތަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރެވޭނީ، މާނަޔަކީ އަންނަ ބަދަލުތަކާ ގެންނަ ބަދަލުތައް އެނގޭ ގޮތަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރެވޭނީ، ވަކި ތަރުތީބަކުން ކިޔުމުގެ ތަމްރީނުތަކާ އެއްގޮތަށް ޤުރުއާން އުނގެނި ދަސްކޮށްގެން. އަންނަ ބަދަލާއި ގެންނަ ބަދަލު ދަސްކުރުމަށް ޚާއްޞަކުރެވޭ ކިޔުމުގެ ތަމްރީނުތައް އެއީ، ކުރީގަސް އަޅުގަނޑު ހިއްސާކޮށްފަވާ ތަމްރީނުތައް. އެހެންވީމަ، މި ތަމްރީނުތަކާ އެއްގޮތަށް ކީރިތި ޤުރުއާން އުނގެނޭ ދަރިވަރަކަށް އަޅުގަނޑުމެން ކިޔާދިނަސް، ކިޔާ ނުދިނަސް، ކިޔެވުމުގަ އަންނަ ބަދަލުތަކާ ގެންނަ ބަދަލުތައް ހުންނާނީ ރަނގަޅަށް ފަހުމުވެ އެނގިފަ. އެކަމުގެ ސަބަބުން އެ ދަރިވަރުންނަށް ތަޖްވީދުގެ ޤަވާޢިދުތަކާއި އަޑާ ރާގު ދަސްކުރަން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ.